มาพี้ พี้ พี้ เป็นงามเลยบ่าว เห็นบ่นี่ เห็นอยู่บ่าว ครับ อุ้ย ดอกยางงามครับนะ เป็นอะไรครับ เป็นแบบนี้ งามเนาะ งาม คนบ่เห็นบ่เนาะบ่าว เจือนเทือนอยู่ปานนี้เนาะ ผู้ใดสนิท เพิ่ง เพิ่ง เพิ่งเห็นตัวละบ่าว ครับ คือดอกงามแท้ งามเนาะ แต่ว่าดอกมันใหญ่ปานใด แม่นครับ มันกำลังเป็นตูม ครับ เห็นบ่บ่าว เขาบ่ยากกันมาบ่บ่าว แม่นคือบ่าว เมื่อกี้ว่าจั่งใดก็บ่าว คนบ่เห็นเนาะ บ่แม่น เมื่อกี้เห็นเห็ดก่อแม่ สวัสดีครับ อีพ่ออีแม่ลุงป้าน้าอาเอื้อยอ้ายสู่ผู้สู่คนครับ มื้อนี้ก็มาพ้อกับสองบ่าวเช่นเคยครับ บ่าวภูมิครับ นั่นครับ บ่าวต้นครับ บ่าวต้น สวัสดีครับ อ้าว ไอ้บ่าวต้น ถาทะยายเบิ่ง หายไปไสหลายมื้อ หายไปประมาณ 3-4 มื้อนะครับพี่น้องเนาะ ไปไสมา ไปเอารถครับผม ไปรับรถ นี่ครับ ไปรับลูกชายมาใหม่ ไปรับอันลูกชายมาใหม่เนาะ แม่นครับ พอได้ ลูกชายครับ พาหากิน แม่นครับ หา อยากเนาะ แม่นครับ บ่าวภูมิ หาเงินหาคำแม่นบ่ แม่นครับ นี่ครับ ใครจะซื้อป้ายทะเบียนก็ซื้อเอาเด้อครับ 5421 ครับ 5421 ครับผม ครับ เป็นมื้อแรกของการกินเด่นเท่าน้ำ แม่นครับผม อุ้ย หายไปหลายมื้อแล้วบ่าวเนาะ บ่ได้ถ่ายพี่น้องเบิ่งเนาะ เดี๋ยวบ่าวภูมิเด้อ นำกัน ยี่สิบสี่ ห้า หก เจ็ด เออ สาม สี่ ห้ามื้อ เออ บ่ได้พ้อพี่น้องเนาะ แม่นครับผม อ้าว ไป พี่น้อง บ่แม่นพี่น้องนี่คิดฮอดบ่าว บ่าวคิดฮอดพี่น้อง บ่าวคิดฮอดพี่น้อง เอา ไป ร่วมลุ้นร่วมเชียร์ไปกับสองบ่าวเช่นเคยเนาะ ครับผม ไปครับ ครับ ไป นี่เลยครับ อย่าลืมเด้อครับ สามตัวตรงครับ สี่ตัวตรง เรียกว่าแต่สี่ตัว ไปครับผม อ้าว ไปครับ ไป ดอกแรกแห่งมันเฮาครับ แม่นครับ วาสนาบ่ได้เฮ็ดปวกของไผเนาะ แม่นครับผม เออ เห็นแบบแสนกันเบา ตอนไปรับรถด้วยใจเนาะบ่าวเนาะ แม่นครับ เห็นเขาจะโผล่ลงมาพุ่ม โอ้ย ดีใจครับพี่น้องเอ้ย ให้ก็ว่าเจ้าของพ่อเองเนาะบ่าวเนาะ แม่น แม่น สมครับ นี่ครับ มองมาดอกสองดอกเนาะบ่าวเนาะ แม่นครับผมนั่น ตอนนี้เขาก็มาสวยกว่าเขาเนาะบ่าวเนาะ แม่นครับผม สมพ่ออีกแล้วครับ อีกมุมนึงครับ เนาะ อยู่บ่ไกลกันเนาะบ่าวเนาะ ครับ นี่ครับ ยังเหลือไว้ให้บ่าวเก็บอยู่เนาะ แม่นครับผม เขายันบ่าวภูมิกับบ่าวต้นบ่ได้พี่น้อง ดอกงามนี่เนาะบ่าวเนาะ ดอกแข็งๆงามๆ ครับ บ่าว ไป ครับ พี่น้อง ร่วมเดินทางกับสองบ่าวเช่นเคยครับ ครับผม จังใดก็อย่าลืมกดไลค์กดแชร์ให้บ่าวเด้อครับ เห็นอะไรนี่ เห็ดสมบ่าวเบิ่งกัน โอ้ เห็นอะไรตัวบ่าว อะไรเนาะ แม่นครับนั่น คุณครับ เห็ดเหลืองๆครับ เห็ดเหลืองๆดอกงามๆเนาะ ได้แล้วครับ นี่บ่าว ครับ ยังเหลืออยู่เนาะบ่าวเนาะ นี่ครับ หมองละดอกสองดอกครับพี่น้อง ครับ ครับ ห่างหายไปหลายมื้อ คิดฮอดพี่น้องหลายๆครับ แม่นครับผม กินบ่ได้นอนบ่ได้ เอาอีหลีเด้ครับ แม่น ห้ามื้อพุ้นเนาะบ่าวเนาะ อิหยังล่ะบ่าว พี่น้องย่างไปนำกันครับ พี่น้องคิดฮอดบ่าวบ่เนาะ ห้ามื้อพุ้นแล้วบ่าว เฮาไปแต่วันที่ 24 นะบ่าวเนาะ แม่นครับ นี่ครับ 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 บ่าวก็สิมีรถมีลาไปเก็บเห็ดงามๆให้พี่น้องได้รับชมเนาะบาดเนาะ แม่นครับ ครับ กอครับ กออีกดอกนึงครับ เน่าเนาะ อีกดอกนึง เนาะ ก็เน่านั่นน่ะบ่าวภูมิ ครับ แสดงว่าคนบ่เห็นเนาะ แม่น ครับ เป็นแม่เลยครับ เห็ดสม โฮมนี่ เขาบ่ยากกันมาบ่บ่าว แม่นล่ะคือบ่าว เมื่อกี้ว่า แม่น ว่าจั่งใดก็บ่าว คนบ่เห็นเนาะ บ่แม่น เมื่อกี้เห็นเห็ดกอแหม แสดงว่าคนบ่เห็น คนบ่เห็นอิหยังซั่นเห็น โว้ย อิหยัง ว่าสิว่า อย่ามาคือถือเจ้าของ แสดงว่า บ่าวภูมิว่าแสดงว่าหมาเห็นจั่งซั้น แสดงว่าบ่าวต้นเป็นหมาติบ่าวต้นเห็น โอ้ เด้อ บ่ได้เลยบ่อยู่ อ้าว นี่ครับ อีกสองดอก แม่นตัว อ้าว เก็บไปนำกันครับ แม่นครับผม บ่ได้เก็บเห็ดหลายมื้อเนาะ บ่าวต้น แม่นครับ เป็นจั่งใดดอก ที่เขินๆจักหน่อย เขินหยัง เขินเห็ดบ่ เขินเห็ด นั่นครับ พี่บ่าว พี่น้องเพิ่นละว่าอัน ถ้าบ่าวต้นกับบ่าวภูมิมันจนเหงือกแห้งเบิด แม่นบ่ แม่น พี่น้องคิดฮอดบ่าวภูมิกับบ่าวต้นติ ยัง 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 แม่น เราคิดฮอดแต่บ่าวภูมิ อุ้ย หาเว้าไป เขาเจ้าคิดฮอดบ่าวต้นเด้อ แม่นบ่ แม่น เออ หม่องนี้หลายดอกบ่ พี่ครับ เอาหม่องพี่ก่อนเนาะ แม่นครับ อาจารย์ว่า โอ้ย บ่าวต้นไปไสน้อ ว่าซั่น จั่งใดก็ซ่าง ก็บ่ท้อบ่าวต้นคิดฮอดพี่น้อง ครับ แม่นอยู่ครับ พี่ครับ ดอกใหญ่นี่ โอ้ เป็นแพเลยเนาะ บ่าวต้นเนาะ แม่นครับผม คนบ่เห็น มีแต่หมาสองตัวเห็น โอ้ย ตาย เอาไปเอามา สิว่าเจ้าของเป็นหมาเด้ อ้าว ครับ ก็อยากอันบ่ชินมือเนาะบ่าวเนาะ แม่นครับผม มันห่างหายไปแต่ว่าห้ามื้อพี่น้อง แม่นครับ อย่าลืมซื้อเลขเด้อครับ แม่น นี่ครับ พี่ครับ เออ พี่ครับ ขาย มีบ้านขายบ้านนี่ ห่วย มีหน้าขายหน้า ถ้าบ่ถืกนี่ติ เขาบ่ถืกมาก็บ่าวภูมิ ห่วย อย่าว่าเถาะ บ่าวภูมิสิเอาหยังเนาะให้ โอ้ คือจั่งคนขายหลายอยู่เทิงนั้นวะ โอ้ มีแต่ความฮักนี่แหละสิให้พี่น้อง แต่ละมีอีกบ่ นี่ บ่าวภูมิพูด ที่มาทางไหนปานไหนบ่าวภูมิ อ่ะ ได้ละ มันเข้าไปข้างในมันบ่ โอ้ย เบิ่งกันละบ่าว เอา เห็นบ่บ่าว เอาเลยครับ ตัวนี้ได้บ่ เอาอยู่นี่ละ บ่ต้องไป เอาเลย เอาอยู่นี่ละบ่าว ตัวนี้ได้บ่ ได้บ่ อย่างนี้ได้บ่ บ่เน่าบ่ บ่ครับ อ่ะ ใส่กระตาก่อน ได้ละ อยู่ข้างนอกบ่าว ดีครับ มันได้อยู่บ่าว อู้ เป็นเพิงเป็นเพิงอยู่แล้ว เห็นบ่ มัน บ่ได้บ่ มันเน่าบ่าว แม่น น่าสิมีส่ำนี้ละบ่าว ครับ แล้วส่ำนี้เนาะ เห็ดเผิ่งหยังบ่าว เบิ่งกันนะบ่าว เบิ่งท้องเบิ่ง เอ้า เห็ดเผิ่งเหลือง กาแฟเนาะ เหลือง เผิ่งเหลืองแล้วบ่าว นั่นขามันเหลือง เอาทุกดอกแล้วครับมื้อนี้ อีใส่บ่าว เห็ดเผิ่ง เอ้ย เห็ดส้ม นี่ล่ะ เห็ดส้ม เห็ดแดง เห็ดแดง มื้อนี้เอาสารพัดเห็ดนะบ่าวเนาะ แม่นครับผม ย่านบ่ได้เห็ด ครับ บ่าวมาพี่ ใส่ใส่ พี่ พี่ ปาด เห็ดส้ม ปาด เป็นงามเลยบ่าว เห็นบ่นี่ เห็นอยู่บ่าว ครับ อุ้ย ดอกยางงามครับนะ งามนะบ่าวเนาะ งาม ครับ นี่เบิ่งไกลๆเลยครับ อุ้ย เดี๋ยวบ่าวอ้อมไปฟังทางหมู่กันเด้อ ฟังไปบ่าว ระวังดอกนี้เด้อครับ เดี๋ยวล่ะ บ่คานนี่วะ เก็บเลยนะ มีแต่ดอกงามครับ ให้บ่าวเก็บไกล คุณบ่าว ฟังทางบ่าวพู้น นี่เด้ เดี๋ยวเด้อ ให้บ่าวหมุนไปพู้นครับ เห็นล่ะ มาดอก เห็นดอกเดียวได้บ่าว มีแต่ดอกงามเนาะ แม่นครับผม เอาคือหมานแล้ว หมานแล้วเนาะบ่าวเนาะ หมานแล้ว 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 หมานแล้วครับ บ่แม่นหมาเด้ หมาน หมาน บ่าวต้นได้ยินว่าหมานะ บ่ได้ว่าอยู่ นี่อีกสองดอกครับ นี่ครับ มีแต่เห็ดส้มใบตองเนาะบ่าว แม่นครับผม มีแต่ดอกงามๆกันนะบ่าว เห็ดรวมหลายเนาะบ่าวช่วงนี้เนาะ แม่นครับผม ว่าสิบ่ได้เก็บนำเขาเจ้าแล้ว ครับ อันนั้นน่ะบ่าว บ่าว หยัง นั่น เห็ดเผิ่ง เห็ดเผิ่ง เห็ดเผิ่งเหลืองตัวละบ่าว ครับ คือดอกงามแท้ งามเนาะ แต่ว่าดอกมันใหญ่ปานใด แม่นครับ มันกำลังเป็นตูม ครับผม เห็นบ่บ่าว เอาเลยครับ กำลังงามๆนะ โอ้ย ขา นี่แหละพี่น้อง นี่ดอกนี้กะเถาเนาะ มีบ่ล่ะ นั่น นั่นมา โอ้ย เห็ดส้ม ปาด จักดอกละบ่าวนี่ บ่ฮู้เด้อ อยู่นำกัน หนึ่ง สอง สามดอกบ่าว แม่นบ่ แม่นครับ แม่น แม่น อ๋อ ว่าสิบ่ได้เห็ดแล้วเนาะบ่าวเนาะ แม่นครับผม ขนาดมาสวยกว่าเขา แม่น บ่แม่น 8 โมงอยู่บ่บ่าว เฮาออกจากบ้าน ครับ นะ ไอ้ดอกที่สามละบ่าว อยู่ไส คุณอยู่ข้างบ่าว ไป เห็นบ่ ได้หรอ นี่ เอาสิ มา เอาเลยครับ แต่ว่าเห็ดเขียวบ่มีเนาะบ่าวเนาะ แม่นครับผม อ่ะ หม่องนี้สามตุ่มครับ เห็ดกอครับ แม่นครับผม เห็ดกอแดงเนาะ เห็ดกอใหญ่เนาะบ่าวเนาะ ครับ สีครับ อีกตุ่มนึงครับ เอ้ย สีไหม อุ้ย สีของพี่น้องเอ้ย จะประจำภูเขาเนาะบ่าวเนาะ แม่น แม่น ครับ ภูเขาดอกใหญ่ ขาใหญ่ แม่นครับ คุณ อีกดอกนึงครับ มันกำลังเป็นตุ่มตัวบ่าว จำอุ้มไว้เด้อบ่าวบัด แม่น แม่นครับ เดี๋ยวจำไว้พี่น้อง ครับ พี่น้องจำซอยเด้อครับ จังได๋เนาะ เริ่มเดินทางครับ สองบ่าวเช่นเคยเนาะบ่าวเนาะ ครับผม เห็ดส้มอีกสองดอกคือเก่าครับ นี่ครับ ดอกงามๆเนาะบ่าวเนาะ เจ้าเก็บไปเบิดเลยเนาะบ่าวเนาะ นี่ๆ ได้ยินเสียงคนเบาๆหั่น ได้ยินอยู่ครับ เดี๋ยวเฮาเข้ามา ใช่ล่ะ ได้พวกแกงไงเนาะบ่าวเนาะ มาอยู่เนาะบ่าวเนาะ ไปครับ กำลังพ่นกัน ก้นกับตามัน ต้นเดียวกันครับ แม่นครับผม เฮาก็ยังมาขอเนาะบ่าวเนาะ สองดอกครับ ครับ ใครจะคงจงมาให้บ่าวอยู่ต้นนี้ รวมเป็นสี่ดอกครับ ใช่ล่ะ พี่บ่าว ครับ แต่ว่าดอกมันใหญ่ปานใดเนาะบ่าวเนาะ แม่นครับผม หม่องนี้ดอกใหญ่บ่าว แม่นครับผม หม่องนี้มีสองดอกนะบ่าวเนาะ ดอกงามนี่เนาะ แม่นครับ ดอกที่สองครับ นี่ครับ ป๊าด ใหญ่ๆเลยเนาะ อ่ะ ตัดขาให้มาบ่าว มันหลุดแล้ว บ่าวตัดขาบ่าวหนู ฮะ บ่เด้อ บ่ตัดเด้อ พอครับ ยังอยู่ตุ่มเดียวเนาะบ่าวเนาะ จุ่มเดียวบ่าว เจ้าละเกียดแตกแกนแล่นมาบ่ถึงนะ ครับ ใครอยู่ก็จะจงไม่ให้ แม่นครับ เห็ดกอหินครับ นี่ครับ ดอกงามเลยครับ มันต่างกันจังได๋บ่าว กับเห็ดส้ม เห็ดส้มนี่ เห็ดกอหินมันสิเป็นด่านๆนั่นนี่บ่าว อ๋อ ดอกมัน ด่านๆได้เห็นบ่ บ่แม่น โอ้ย ไปบ่เป็นเลยพี่น้องเอ้ย ดอกมันเป็นสีด่านๆครับ แม่นบ่ แม่น เอ้า บ่าวต้นด่าบ่าวภูมิบ่ บ่ หน้าเห็ด โอ้ย ว่าหน้าด้านเนาะ อ่ะ จะซ่าสองบ่าวเด้อครับพี่น้อง อ่ะ อยากให้พี่น้องได้มีความสุขนำเนาะบ่าวเนาะ ครับผม ที่สองครับ ดอกนี้งามๆ เลยบ่าว อ่ะ บ่าวต้นก็ลืมใส่ถุงมือเนาะ บ่าวภูมิก็ลืมท่วงแต่ละบ่าว แม่นครับผม บ่าวต้น ดอกที่สามครับ อ๋อ ได้ดอกเนาะบ่าวภูมิเนาะ แม่น ออกกระจายไปเนาะ แม่นครับ บ่าวเนาะ ผม บ่ได้ออกเป็นหมู่ครับ แม่นครับผม มันออกเป็นหมู่แล้วบ่าว แต่ว่าเบื้องเดียวกันนะบ่าว แม่น ห้อยก็จะเอาแล้ว นั่นเป็นเขาไข่ครับ เขาไข่โพดนะบ่าวเนาะ ดอกนั้นเป็นหยังบ่าว ดอกนี้เป็นเห็ดด้วยกันบ่าว แม่น โอ้ย มันเน่า แม่นอยู่ เป็นเห็ด เสียว่าจังไดเนาะพี่น้องเนาะ บ่ได้ถ่ายหลายมื้อนี่ บ่าวต้นเก๋าเลยเนาะ แม่น อีกแล้วครับ นี่ครับ อ๋อ ได้สามดอกหนึ่งบ่าวภูมิ กำลังไปจุ่มนะบ่าวเนาะ แม่นครับ เย็บ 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 ยังบ่ พี่ บ่าวเห็นอยู่ เห็นบ่ แม่นครับ เอาดอกนี้ก่อน นี่ครับ นี่ครับ นี่ ว่าบ่าวภูมิบ่เห็น เห็นอยู่ครับ ยังย่านเหยียบอยู่ ครับ อ่ะ ต่อจากเห็ดส้มครับ นี่ครับ เป็นเห็ดกาแฟครับ เห็ดกาแฟเนาะ ปาด บ่หัน บางคนก็เอิ้นเห็ดอกนกนะบ่าวเนาะ นี่บ่ บ่ เห็ด อ๋อ นี่เห็ดส้มนี่บ่ เห็ดส้มครับ แม่น แม่นครับ แต่ละพื้นที่เอิ้นบ่คือกันเด้บ่าว แม่นครับ นี่ครับ อีกดอกนึงครับ เห็ดส้มเนาะ เดี๋ยว หม่องเดียวกันนี่เนาะบ่าวเนาะ ครับ อีกสองดอกครับ สามดอกตัวบ่าว สามดอกบ่าว แม่นครับ อยู่ทางหลังบ่าวต้น แกงแซ่บนะบ่าวเนาะ แม่น ดอกเห็ดเนี่ยมันดอกแข็ง แข็งอยู่แต่ว่าเอาไปแกงอ่อนเลยสวย แม่น เนาะ แซ่บพร้อม ครับ พี่บ่าว ได้ล่ะ ว่ามันแซ่บคือสิตายนะบ่าวเนาะ แซ่บคือสิตายบ่กินเนาะ บ่าวพูดมาคนหนึ่งบ่กิน โอ้ นี่ดอกหนึ่ง แม่นบ่ ต้องเคลียร์ตัวละบ่าว แม่น ใบเดียวกับปกได้บ่าว แม่นครับ นี่ครับ ดอกงามๆ นะครับเนาะ ดอกงามๆ เลยครับ อ๋อ นะครับ เว้าหลายก็อย่าว่าบ่าวเด้อครับพี่น้อง ครับผม บ่ได้เว้าหลายมื้อพี่น้องเอ้ย บ่ได้เว้าหลายมื้อแล้วครับ มันเก็บสะสมไว้เนาะบ่าว แม่นครับผม อยากให้พี่น้องได้เฮฮา มีความสุขนำนะครับเนาะ แม่นครับ อิหยังล่ะ อิหยังนั่น ใช่ล่ะ พุ่น อิหยังก็ถือถอดถิ่มไว้แนวนั้น โอ้ย พี่น้องเอ้ย ใช่ล่ะ ใช่ล่ะ ใช่ ทานเลือดครับ โอ้ สีมาบุ้ง กำลังงาม แม่น สำหรับปีเห็ดตะวาเนาะ มีหน้านะ เขาเจ้าว่าเขาเจ้าได้ ครับ นี่ เห็ดทานเลือดพี่น้อง ใช่ล่ะ เดี๋ยวเพิ่น มี โอ้ย พี่ พี่ เสียบดีเด้บ่าวเนาะ เสียบ โอ้ย ขา ขา พี่น้องเอ้ย พี่น้องนึง บ้าง ให้ถ่วงนะเจ้า บ่ได้เก็บเห็ดหลายมื้อ แม่นครับ ดีใจเนาะ เห็นเขาเจ้าเก็บกันเลยใจ เห็ดทานเลือดสิเป็นแนวนี้เด้อพี่น้อง ไหนล่ะ อันจับแล้วมันจะเป็นสีเลือด สีแดงๆ แนวนี้ สีเลือดออกเลือดเนาะ แม่นครับผม ครับ มีอีกบ่วะ นี่ครับ มีอีกมุมนึงครับ เห็ดทานเลือดพี่น้องเนี่ย มีแต่ดอกงามๆ ครับ หมู่เดียวกันนะบ่าวเนาะ แม่นครับ หมู่เดียวกันครับ มาเคลียร์หม่องพี่บ่าว โอ้ พี่ เป็นตุ่ม เป็นตุ่มอยู่ เป็นตุ่ม ใครเหยียบ มีคนเหยียบ บ่าวภูมิเลย บ่แม่น บ่าวภูมิเลยย่างมาทางนี้ แม่นบ่ ได้ครับ มัน ไม่ อันนี้เป็นมะนาวเนาะ พี่บ้าง โอ้โห งามขนาดเนาะ เคลียร์เป็นไงบ้าง พี่บ้าง แกงอัน เอาไปเฮ็ดหยังกินบ้าง เอาไป นึ่งเนาะ นึ่งกับตำบักหุ่ง แม่นกับน้ำจิ้ม น้ำจิ้ม น้ำจิ้ม น้ำจิ้มซีฟู้ดครับ ทำได้บ้าง เอาเดมือออกมาได้ครับ มาเคลียร์ซอยกันครับ อย่าเดออกมาเด้ บ่าวกับย่าด้วยกันเนี่ย บ่าวต้นสิแล่นเลยเด้ แตกไปแตกมันนั่น แม่นครับ นี่โห นี่มีแต่เห็ดทานใหญ่ เห็ดทานเลือดเด้อบ่าว พี่เจ้าบ่เคลียร์บ่เนาะบ่าว ห้อยแตกเบาๆ เลย มันขึ้นอันทางหลังเนาะ บ่าวต้นเคลียร์แตก บ่าวต้นเคลียร์ไปหั่น พี่ครับ แม่นบ่ แม่น อู้ คันดอกใดมันสิเฒ่าบ่เอาเด้อบ่าว แม่นบ่ ดอกงามแม่นบ่ แม่น แม่น แม่นครับ บ่แม่น มันอยากเน่าแล้ว นี่ เริ่มสิเน่าแล้ว เน่าเด้อนี่ ตัวนี้แต่ว่าเริ่มสิเน่า เอ้า บ่เน่าบ่ นี่ ยังอยู่บ่ แม่น มันก็ยังเป็นจังซี่เนาะ แม่นครับนะ เอาได้อยู่นะบ่าว ตัวนี้ได้บ่ ได้อยู่เนาะ ได้อยู่ ครับ เห็ดทานใหญ่ก็เห็ดทานเลือด ครับ หอมขนาดบ่าว พี่บ่าวพี่ ได้ล่ะ เห็ดทานเลือด มันจะมีเห็ดทานเลือดกับเห็ดทานใหญ่นะ ครับ พี่บ่าวเกี่ยวกันนะ อ่ะ บ่าว นี่ อุ้ย ตุ่มแม่นบ่ เอาแม่นแต่ละบ่าว เก็บมา มา เก็บมา ได้อยู่บ่ เอาได้ เอา บ่ได้ บ่ได้ มันดอกแตกกันแม่ นี่แหละครับ หนึ่งตาครับ ใครได้เห็ดปวกกะซ่างเนาะบ่าวเนาะ แม่นครับ นี่ เห็ดตัวนี้ก็แซ่บคือกัน แต่ว่าผมจะเอาเห็ดสมปีครับ แม่นครับผม เพราะว่าบ่ได้เห็ดปวกนำเขานะ คันบ่เก็บก็จะสิเก็บเห็ดหยังเนาะบ่าวเนาะ ปลอบใจเจ้าของไปซะแล้ว แม่น โอ้ย เจ้าของดูดีมันซะแล้ว ข้างในใจเจ้าของ โอ้ ใจหลายเห็ดปวก แม่น อยากได้แต่เห็ดปวกนำเขา ครับ มึงติ หนึ่งแซ่บเห็นบ่าวเนาะ กำลังดอกอ่อน ๆ แซ่บแนวไหน แซ่บแนวไหน บ่ บ่าวภูมิบ่กินได้พี่ตาย บ่ ว่าแซ่บคือสิตาย ครับ มีอีกบ่บ่าว มุมนี้มีแต่เฮาผ่านอ่อยต่อยลงมาเนาะ แม่นครับบ่าวภูมิ นี่ สะอึกติ แม่นสะอึกว่า อันนี้โฮมเห็ดถ่านนี่บ่าว ว่านี่จากโฮมเก่าเนาะ แม่นครับผม โอ้ครับ อีกดอกนึงครับ สิเต็มตาแล้ว สิเต็มตาย้อนเห็ดถ่านแล้วเนาะบ่าวเนาะ เห็ดหยังก็เอาครับพี่น้อง ครับ โอ้ย ของแสบได้เปล่า ของแสบเนาะ เวลาแลครับ นี่ งามเนาะ งาม คนบ่เห็นบ่เนาะบ่าว เจินเทินอยู่ปะนี่เนาะ ผู้ใดสิเห็น เอ้า แม่นอยู่ คนอื่นบ่เห็นบ่ บ่ นึกว่าคนบ่เห็น แนวอื่นเห็น กำลังถามอยู่ว่าอีหยังสันเห็นนี่นี่ อ่ะ กำลังสิเต็มตาเนาะบ่าวเนาะ แม่นครับผม ดอกนึงครับ ครับ นี่ที่ดอกใหญ่เนาะบ่าวเนาะ แม่น โฮมนี่ดอกใหญ่เนาะ ครับ อีกตุ่มนึงครับ อีกครับ ตุ่มใหญ่เนาะ ตุ่มใหญ่ๆเลยครับนั่น ที่สองครับ ครับ ออกห่างเนาะบ่าวเนาะ แม่นครับผม ตุ่มนี้ถ่านอีกแล้วครับ แม่นครับผม แต่ดอกมันทันใหญ่เนาะบ่าวเนาะ ให้เอาเห็ดปวกเอาเถอะ แม่นครับ มาเจ้าเห็ดถ่าน ครับ แสบว่าบ่พอนำเขาวันนี้ คุณบักงามหนึ่ง เห็ดถ่านเดียดเด่น ปวกคุณ แม่น ตัวปลอบใจของคุณ อันนี้เห็ดถ่านเดียดได้บ่าว แม่น มีอีกบ่บ่าว เห็นแค่สามดอกได้บ่าว พู้นดอก ตูนตูนตูนบ่าว ไหน พู้นหลายดอกนะครับ มันเป็นดอกเนาะ มันก็เป็นดอกที่ไหนบ่าว อุ้ยหนาวตื่น โอ้ ระวังระวัง ข่อยละตื่นพี่น้องเลยนะ ได้อยู่บ่ ได้ ครับ อีกดอกนะ เสร็จแล้ว นี่นี่นี่ ตาข่อยเนาะ มันสีดำ บ่เป็นหยัง ให้อภัย ความเป็นเห็ดถ่าน ครับ สิเต็มตาบ่เนาะ เป็นกำลังใจสองบ่าวเช่นเคยนะครับพี่น้อง ครับผม อย่างไรก็อย่าลืมกดไลค์กดแชร์บ่าวเด้อครับ แม่นครับผม กำลังดอกงามตลอดบ่าว แม่น เพราะว่าหมู่บ้านเขาเจ้าว่าเขาเจ้ามาได้อยู่ มันกำลังออก พี่บ่าว อีกดอกนึง เฮ้ย เอาในเห็ดแดงนี่ เอาเดี๋ยวละบ่าว เอาคุณเอาเห็ดดีๆกันเนาะ แต่มาปีเห็นได้ครับ ครับ นี่กำลังดอกงาม ๆ ครับ มื้อแรกก็มาแต่เห็ดถ่านได้บัด แม่นครับผม มื้อแรกของการกลับมาถ่ายคลิปครับ แม่นครับ ห่างหายไปห้ามื้อแล้วบ่าวเนาะ มีอีกบ่ โอ้ย ดอกนี้ยังนั่นนี่บ่าว บ่ได้ดอกเนาะ ได้ ได้ยินบ่ แม่น จะเป็นเพิ่นกุ้มเจียวอย่างนี้ มันแสบเด้บ่าว เอากะเอา เอาไปซุปเนาะ กะปูครับ ครับผม เห็ดถ่านก็มีนำเนาะบ่าวเนาะ เห็ดถ่านก็มีครับ นี่ล่ะ พี่บ่าวพี่ กะตากับแดวมา แม่นครับ เอาวางไว้ห้องคุณ ครับ ถ้าคุณมีบ่บ่าว มี มีบ่าว โอ้ย นี่ครับ ดอกงามเนาะ แม่นครับ เป็นหนุ่ม ผม เป็นหนุ่มเลยครับ แม่น หามากันนะบ่าว บ่าวหาเลยครับ บ่าวผม ครับ นี่ครับ เดี๋ยวได้บ้านครับ โอ้ย ยางมาทั่วป่าข้างในดอกเดียว เขาก็พ้อกันเนาะบ่าว แม่น คือว่าคนเก็บไปเบิดล่ะ น่าสิแม่นคนเก็บได้บ่าว เนาะ บวกกับมันออกชุดใหม่นำเนาะ แม่นครับ แค่ยังหลงเหลือให้เก็บอยู่เนาะบ่าวเนาะ แม่นครับผมนะ ดอกบัวทันใหญ่ก็ต้องเป็น แม่นครับ นี่เป็นที่นะครับ อัน เอาอีหยังก่อน ซุปใส่บักถั่วเนาะ แม่น ซุปใส่บักถั่วดิน ครับ หัวยางสามดอกครับ สองดอกกะบ่าวแม่นบ่ พู้นบ่าวเห็นไว้เด้ดอกหนึ่ง อ๋อ นี่ครับ ดอกแดงดีขนาดนี้บ่าวเนาะ เห็ดถ่านเลือดเนาะบ่าวเนาะ ครับ นี่ครับ อีกดอกนึงครับ นี่ครับ งามเลยเนาะ ส่วนอีกดอกนึงครับ นี่ครับ มันงามเนาะ แม่น โอ้ ขาบ่ได้บ่าว ได้อยู่บ่ ยังไม่กินได้อยู่นะ ครับ อ้าวครับ พี่น้อง ตอนนี้ก็ฮอดรถแล้วครับ เอาเห็ดไปเบิ่งครับ ครับ เข้ามาจักโมงบ่าว เข้ามาฮอดป่านี่ 8 โมง โอ้ มาสวยเนาะ เขาก็ได้ แม่นครับ ได้บ่เต็มตาครับ แม่นครับผม ถ้ามาเช้ากว่านี้ก็สิได้หลายเนาะมา แม่น แม่น บ่าวภูมิ เขาเจ้าได้ไป เขาเจ้าก็ได้เต็มตาอยู่เด้ แม่นครับ เข้ามาฮอดป่า เขาเจ้าลังกลับบ้านแล้ว แม่นครับ นี่นะครับ พี่น้อง บ่าวต้น สาธยายเบิ่งมีเห็ดหยังแหน่ เห็ดส้มครับ แล้วก็เห็ดถ่าน เห็ดถ่านเลือดครับ เห็ดถ่านก็หลายๆเนาะ เห็ดเขียวก็บ่ได้หลาย เห็ดเขียวได้ ปานใดเนาะ ได้สองดอกครับนี่ ครับ นี่เห็ดหยังบ่าว เห็ดเผิ่งครับ เห็ดเผิ่งอันนี้รสชาติแนวใด เห็ดเผิ่งกับปู คือกันกับเห็ดเผิ่งไอ้อิหยังก็บ่าวภูมิ เห็ดหยัง เห็ดเผิ่งเขาดงไหม อ๋อ แม่น รสชาติทั่วไปเนาะ แม่นครับผม อ่ะ ครับ บ่าวต้น ก่อนสิกลับฝากอิหยังถึงพี่น้อง ครับ เด้อ พี่น้องก็อย่าลืมกดไลค์กดแชร์นะครับ แม่นครับ บ่าวภูมิกับบ่าวต้นก็บ่ได้ถ่ายคลิปให้เบิ่งประมาณ 3 มื้อ 4 มื้อนะบ่าวเนาะ 5 มื้อครับ แม่นครับผม คิดฮอด ครับ พี่น้องหลายๆพี่น้อง ครับ ครับ มื้อนี้ก็มาถ่ายคลิปให้พี่น้องเบิ่งแล้วครับ อย่าลืมเป็นกำลังแรงเชียร์แรงใจให้สองบ่าวคือเก่าเด้อครับพี่น้องครับ แม่นครับ อย่าลืมกดไลค์ ครับผม กดแชร์สองบ่าวไว้เด้อครับ เป็นกำลังใจ แม่นครับผม ทั้งสองบ่าวครับ ครับ เอ้า อย่าลืมซื้อเลข 5421 ด้วยครับ ครับผม ป้ายทะเบียน ครับ รถเฮาสองคน รถประจำตำแหน่งครับ สิพาไปต่างๆนานาเนาะบ่าวต้นเนาะ แม่นครับ สิพาไปทั่วเลยเหรอครับ แม่นครับ สิหม่องใดเห็ดงามก็สิพาไปพี่น้องไปเปิดหูเปิดตาเนาะ แม่นครับ ไปครับ ไป ครับ บ่าวต้น ส ำหรับคลิปนี้บ่าวต้นกับบ่าวภูมิก็ขอลาไปก่อนนะครับ ไว้พ้อกันคลิปหน้าเนาะ ครับ ฮักหน่อยๆ ก็ฮักนานๆ ครับ ครับผม สำหรับคลิปนี้ขอลาไปก่อนครับ บ่าวต้นสวัสดีครับ บ่าวภูมิสวัสดีครับ ไปครับ จั่งพ้อคลิปหน้านะว่าเนาะ ครับผม ครับ บ๊ายบายครับ